সুবহানাল্লাহ, এত সুন্দর সকাল। আসসালামু আলাইকুম everyone, welcome back to my channel Bangladeshi American blogger Eva. কিতা খবর আপনারার? সব ভালা আছইন নি? দেশে বিদেশে যে যেখানো আছইন, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। তো দেখতা পারছইন, ঘুম থাকি উঠিয়াউ কত সুন্দর একটা ভিউ দেখছি। দেখার পরে দেখতা পারছইন সকালকুর নাস্তা করছি। নাস্তা করার পরে আমার এদিন আজকে অনেক কাজ আছে, তো আমার লগেও চলউক্কা, দেখতে থাকউক্কা। প্রথমে দেখতা পারছইন নাস্তা করিয়া আমি প্রথমে মলো গেছি, আমার থুড়া শপিং আছলো, জাস্ট একটু শপিং। তো শপিং করা বাদেউ আমার বেস্ট বাই যাইতে অইবো কিছু ইলেকট্রিক জিনিস কিনার লাগি। তো আমার লগেও থাকউক্কা। বেস্ট বাইর সব কাজ সারিয়া, দেন বাসাত আইয়া আমরা বারবিকিউ করার লাগি বাইরা কয়লার মধ্যে আগুন ধরাইরাম। আর আমরা অইলাম বারবিকিউর পাগল, বারবিকিউ অইলে আমরার কিচ্ছু লাগে না। আর আমরা মানে প্রতি উইকেন্ডেও যদি আমরা অফ থাকে, আমরা চাই বারবিকিউ করি খাইতাম। লাইক, আমার ফ্যামিলি প্রত্যেকটা মানুষ পাগল, অলসো আমিও পাগল। তো আমরা ঝটফট করিয়া, লাইক, কুনু প্ল্যান আছলো না, আমরা তো এভরি উইকেন্ডও বারা খাওয়া পড়ে, বিকজ আমরা দুইজনে জব করি। সো আজকে কইলাম না, আজকে আমরা বাসাত খাইমু। তো তাড়াতাড়ি বারা থাকি আইয়াউ আমি ফ্রিজ থাকি গরুর মাংস বার করছি। অনলি কি মানে হাড় ছাড়া অনলি মাংস বার করিয়া তাড়াতাড়ি আমি গরম পানি দি ধইয়া, এগুনতরে টানিয়া আত দি ছুটাইছি, মানে পাগলর মতন। ছুটাইয়াউ এখন ওগুলারে গ্রিল করাত দিছি আমরা, মানে শিক কাবাব করলাম, যেটা নাকি আমরা ইজি ওয়েতে করা যায়, যত তাড়াতাড়ি সম্ভব করা যায়। আমরা দুপুরে খাওয়া দাওয়া করমু। দুপুরে খাওয়া দাওয়া করার পরে আমরার ইচ্ছা আছে, লাইক, আমরার মোস্ট ফেভারিট একটা জাগা যাইতাম। তো আপনারারে লইয়া যাইমু, আপনারা চিন্তা করবা না। আর এই জাগাত আপনারারে আগেও লইয়া গেছি, অ্যান্ড আজকেও লইয়া যাইমু, আমরার লগে যাইবা আশা করি আপনারা। আর দেখতা পাররা এখন আমরার কুক করা ওর অলমোস্ট ডান অই গেছে, এখন আমরা জাস্ট খাইতাম। তো আমি ঘরর মধ্যে কুইকলি পরোটা করছি আর আমার হোয়াইট সস বানাইছি, কারণ আমি ঘরর হোয়াইট সসটা খুব ভালা পাই, গার্লিক সস আর কি, গার্লিক সস দিয়ে যেটা হয় আর কি। সো আমি ঘরর মধ্যে একটু সালাদ আর চাইরটা পরোটা আর সসটা বানাইলাই। ততক্ষণ পর্যন্ত আপনারা আমরার লগেও থাকউক্কা। এখন মোর কোক। কোনটা? খাইয়ে দেন। Looks so good, yummy. একটু মনে হয় শক্ত হয়ে গেছে, ওকে, ট্রাই করি। ইয়া, একটু ভালো হয়েছে। অনেক মজা, test very good. Love it. একটু দর বানাই আমি। অনেক মজা লাগে খাইতে। আর আজকে একটু উইন্ডি, হঠাৎ করে প্ল্যান করা হয়েছে। ফ্রিজ থেকে মাংস বার করিয়াও 1 মিনিট লাগে মাইক্রোওয়েভে দিতে, জাস্ট একটু আইস ওয়াটার লাগে, 2 মিনিট করে লগালগ। Not bad, yummy লাগে। এই গেল আমরার দুপুরে মজাদার ইয়াম্মি ইয়াম্মি শিক কাবাব, পরোটা, হোয়াইট সস, মানে গার্লিক সস, তারপর ড্রিঙ্ক আছে, তারপরে শসা আছে, ঠান্ডা পানি আছে। দেন আমরা এখন ঝটফট খাওয়া দাওয়া করিলিমু। খাওয়া দাওয়া করার পরে রেডি অইয়া আমরা বাইরে যাইমু। তো আমরার লগেও থাকউক্কা আর দেখতে থাকউক্কা। পরেউ আমরা রেডি অইয়া বার অই গেছি আমরার ফেভারিট জাগা যাওয়ার লাগি। আর আমরা আজকে যাইরাম হবকিনো। হবকিনো আমরার, মানে, আমার কাছে নিউ জার্সির মধ্যে সবথেকে একটা, মানে, বেস্ট প্লেস। আমার ই জাগাত গেলে আমার মন খারাপ থাকলে আমার মন ভালা অই যায়। আমি জানি না কে কে ই জাগাত গেছইন কি বা না। ইলা অনেক ইউটিউবার আপু ভাইয়া অকল আছইন যে আছে নিউ জার্সিত থাকইন, তারা যদি যাইন না তো অবশ্যই যাইবা হবকিনো। মানে অন্য লাখান ফিলিংসও, লাইক, অত ভালা লাগে। আর আমি জানি না কেনে আমার অত বেশি ভালা লাগে, অতার লাগি আপনারার লগে ইলান কইরাম, শেয়ার কররাম। যাইতে যাইতেও, লাইক, অলরেডি সন্ধ্যা অই গেছে, লাইক, আর অন্ধকার আইয়ার নামিয়া। তো আমরা রাত্রের ভিউটা বেশি এনজয় করি, আর ইটা একটু দেখাইরাম আপনারারে দিনর ভিউ। তো আমরা গাড়ি পার্কিং করতে করতে অনেক সময় লাগবো, কারণ ইখানো গাড়ি পার্কিং লইয়া অনেক সমস্যা, কারণ এত বেশি মানুষ ইখানো আইন বেড়ানির লাগি গাড়ি পার্কিং পাওয়া যায় না। তো অনেক সময়, লাইক, অ্যাপার্টমেন্টর নিচে যে পার্কিং লট থাকে, ওগুলার মধ্যে আর কি পে করিয়া দেন রাখা লাগে। অনেক সময় রাস্তার মধ্যেও পে করিয়া রাখা লাগে, অনেক সময় রাস্তার মধ্যে পে করিয়াও পাওয়া যায় না, মানে টেকা পে করিয়াও, লাইক, স্পেস পাওয়া যায় না। আবার সানডে যদি যাইন, তাইলে সানডে ফ্রি আছে 8টার পরে। সানডে 8টার পরে, like, parking free. তো আমরা আর কি ঘুরাইরাম এখন চাইরোদিক দিয়া যে কুনু জাগাত পার্কিং পাইরাম নি। আপনারাও দেখউক্কা কুনু জাগাত পাইন নি, সব জাগাত দেখবা ফুল, একবারে, মানে, সব রাস্তা, সব জাগাত গাড়ি ফুল থাকে। অনেক সময় আছে আমরা, লাইক, 1 ঘন্টা 2 ঘন্টা ওয়েট করি গাড়িত বইয়া, দেখি যে কুনু গাড়ি যায় নি, তো ওই গাড়ি গেলে দেন আমরা ও গাড়ির পিছে গিয়া আমরা ও গাড়ি থাকি, মানে, যে জাগা থাকি বারোইয়া গেছে, ও জাগা থাকি আমরা গাড়ি রাখি। অত আর কি বিজি থাকে সব সময়। তো যারা গেছইন না অবশ্যই যাইবা, আমারে জানাইবা। আর আমার ভিডিওটা যদি ভালা লাগে থাকে অবশ্যই লাইক দিবা আর সুন্দর কমেন্ট করিয়া আপনারার মতামত জানাইতে ভুলবা না। আর আমার যারা এখন পর্যন্ত সাবস্ক্রাইব করছইন না, please subscribe to my channel, আমার চ্যানেলটা একটু সাপোর্ট করবা আর আমার লগেও থাকবা। তো দেখতে থাকউক্কা আমার লগে আর এনজয় করউক্কা। আপনারা দেখতা পারছইন, আমরা নামতে নামতে সন্ধ্যা অই গেছে, পুরা রাত অই গেছে, লাইক 9টা বাজের এখন। তো আমরা এখন একটু প্রিপারেশন নিলাম ছবি টবি তুলার লাগি। দেন ছবি টবি তুলিয়া কিছু সময় আটিয়া দেন ওখানো ডিনার করমু, কিছু খাইমু আমরা। দেন খাইয়া দেন বাসাত যাইমু গিয়া। তো অত সময় পর্যন্ত কষ্ট সহকারে আমার ভিডিওটা দেখার লাগি, উপভোগ করার লাগি thank you so much. আর আশা করি ফুল ভিডিও দেখবা। আর আপনার কাছে ইলান ভিউ দেখতে কিলা লাগে? আর ই সাইড থাকি সারা ম্যানহাটনর ভিউ দেখা যায়, টাইম স্কোয়ারর। সো আমি তো খুব এনজয় কররাম, আমি এনজয় করতে থাকি, আপনারা আমার লগে থাকউক্কা আর দেখতে থাকউক্কা।